Hi guys, welcome back to the surprise couple day 3 అనమాట. Guys, ఈరోజు ఎండ్ ఆఫ్ ద డే వీఆర్ లివింగ్ దిస్ విల్లా. అందరు చాలా డిసప్పాయింటెడ్ గా ఉన్నారు. ఇదండి డీనా అయితే ఏడ్ చేస్తుంది, లోనావాలా వదిలిపెట్టి రావాలనుకోవట్లేదు. ఏదో ఇట్లా లోనావాలాలో బ్యాగ్లు ఇట్లా మీద తలకాయ మీద వేసుకుంటారు. मौर्या विला से वेरे लेवल हो गया కిషోర్ వెళ్తున్న బాధలో ఉయ్యాలు ఊగుతుండో. ఇదో రంజిత్ అన్న టోటలీ టైర్డ్. టైగర్ పాయింట్, వీఆర్ అట్ టైగర్ పాయింట్ గైస్. సో మా ఆశర్ అయితే చాలా ఎక్సైటెడ్గా ఉండు. వరుణ మంకీ గట్టిగా ఏడేళ్ళు ఏడేళ్ళు అంటే డాల్ఫిన్ నోస్ చూపించారు. గాయస్ ఇది ఫోటోషూట్ పాయింట్ అంట గాయస్. వేరే లెవెల్ ఉంది, భయంకరంగా కూడా ఉంది. అంటే సేఫ్టీ అయితే ఉంది, కాకపోతే మంకీస్తో చాలా చాలా భయంకరంగా ఉందన్నమాట. భయం వేస్తుంది. గాయస్ ఇప్పుడు బూషి డ్యామ్ వెళ్తున్నాం గాయస్. ఏడికి పోయినా కానీ మినిమం ట్రెక్కింగ్ అయితే చేయవలసి వస్తుంది. నడక ఎక్కువ ఉంది. మేబీ పిల్లలతో చాలా కష్టం అవుతుంది. బ్యాచిలర్స్ కానీ వాళ్ళు వీళ్ళు ఉంటే ఫన్ అయితే ఉంటుంది. ఇంకోటి ఇక 24 hours వాటర్ ఫ్లో అయితేనే ఉంటుంది. యూ కెన్ చెక్ దిస్ అవుట్. Wherever you go, you'll find water. Wherever you go, find water. Chala dangerous guys. And here we go. Bushi Dam. This is Bushi Dam guys. Baugunda. గైస్ మేము కండాలా వచ్చినాము. సో ఇక్కడైతే డ్యూక్ స్నోస్ అయితే కనిపిస్తుంది. యూ కెన్ వాచ్ దట్. దిస్ ఈస్ ద డ్యూక్ స్నోస్, పీక్ ఆఫ్ ద మౌంటైన్. అండ్
ఇది సన్సెట్ పాయింట్ అంట. సో మాకైతే టైం లేక చూసి వెళ్ళిపోతున్నాము. మాకు 5 o'clockకి ట్రైన్ ఉంది. సో సన్సెట్ పాయింట్ మేము చూడలేము. కానీ ఇఫ్ యూ కమ్ బ్యాక్ టు లోనావాలా మీరు ఈ పాయింట్స్ అయితే వెళ్ళాలి. మాకు ఇంకా టైం లేక డూక్స్ నోస్ ఎక్కలేకపోతున్నాము. బట్ వీ కేమ్ టు సీ. దిస్ ఈజ్ ద వ్యూ గైస్. ఆడ మొత్తం చూడండి హైవే, టోటలీ హైవే. ఇది టోటల్ హైవే కనెక్టింగ్ టు లోనావాలా. మేమున్నాం కండాల కాబట్టి ఇది. అండ్ కార్స్లో వస్తే అయితే మోస్ట్ డేంజరస్ డ్రైవ్స్ అనమాట. ఇది మంచి ఎక్స్పీరియన్స్ ఉంటే తప్ప మనము డ్రైవ్ అయితే చేయలేము. ఎందుకంటే హెవీ ఒక పీక్స్ కాబట్టి డిఫరెంట్ రూట్స్ ఉన్నాయి. సో మేక్ ష్యూర్ ఇఫ్ యు ఆర్ ట్రావెలింగ్ బై కార్, మేక్ ష్యూర్ యు ఆర్ ఎ గుడ్ డ్రైవర్ అండ్ వెల్ ఎక్స్పీరియన్స్డ్. Guys, we came to see Duke's Nose. Bro, Duke's Nose ekkada? బ్రో కాదు బ్రో, ఇది బ్రో, ఇదిగో ఇదిగో ఇదే ముక్కు బ్రో, ఇది ముక్కు, ఇది ఒళ్ళు బ్రో. ఇది కాలు చేతులు కావాలి నీకు? మీకు ఏదిలాగా ఏది ముక్కులాగా అనిపిస్తుందో అదే డ్యూక్స్ నోస్. అదే ముక్కు. మీకు ఏదిలాగా అనిపిస్తుంది? ఇది హైలైట్ సీన్. వావ్, వెరీ నైస్. సో మేము ఇక్కడ డ్యూక్స్ న్యూస్ చూడడానికి వచ్చినప్పుడు ఇదంతా ఎక్కి దిగి రావడం వల్ల చాలా దాహం వేస్తుంది అని చెప్పేసి ఇక్కడికి వచ్చినాం అనమాట. సో ఈయనది చాలా ఫేమస్ ఇక్కడ అని చెప్పేసి తెలిసి తాగుదాము అని చెప్పేసి అనుకున్నాము. సో దిస్ ఈస్ ఇలా తాగుతుంటే గైస్ ఎండ ఉంది, అట్ ది సేమ్ టైం ఫాగ్. యా గాయస్, ఇక్కడ ఏంటి అంటే ఒక గార్డెన్కి వెళ్ళాము. అక్కడ ఒక టెలిస్కోప్ ఉందన్నమాట. సో ఆ టెలిస్కోప్ నుంచి మనకి 5 places చూపిస్తాము అని చెప్పేసి 50 rupees ఛార్జ్ చేశాడు. సో ఫస్ట్ వాటర్ ఫాల్స్ చూపించాడు. అయితే కెమెరాలో రికార్డ్ అవుతుందా లేదా ట్రై చేద్దామని రొనాల్డ్ ట్రై చేశాడు. మీరు క్లియర్గా అబ్జర్వ్ చేసినట్లయితే అక్కడ వాటర్ ఫాల్స్ కనిపిస్తుంది. అంటే లాంగ్ డిస్టెన్స్వి ఇక్కడ నుంచి కొంచెం అలా చూసి సాటిస్ఫై అవ్వచ్చు అనమాట. ఎట్లాగో అక్కడికి వెళ్ళలేదు కాబట్టి. సో ఇంకా నెక్స్ట్ వచ్చేసి షారూక్ ఖాన్ బంగ్లా అయితే చూపించడం జరిగింది. అండ్ ఇంకొకటి అక్కడ ఏదో గేమ్ జోన్ ఉందన్నమాట. ఆ గేమ్ జోన్స్ది చూపించడం జరిగింది. అండ్ ఇఫ్ యూ అబ్జర్వ్, ఇది ఒక టెంపుల్ అంట, ఫేమస్ టెంపుల్. అండ్ ఇది కూడా క్లియర్గా తీయడానికి ట్రై చేశాడు. పర్లేదు, బాగానే అనిపిస్తుంది కదా. సో టెలిస్కోప్లో లైక్ మనం చూసినట్లు అంటే ఇంకొంతమంది రాలేదన్నమాట, కొంతమంది అలాగే డ్రాప్ అయిపోయారు. సో వాళ్ళకి వెళ్ళి చూపిస్తాను నేను అని చెప్పేసి రికార్డ్ చేయడానికి అయితే రొనాల్డ్ ట్రై చేశాడు. సో టెలిస్కోప్లో అలా కనిపిస్తుంది. సో ఇక్కడ 50 రూపీస్కి 5 places టెలిస్కోప్లో చూపించడం అనేది కొంచెం వర్త్ అనే అనిపించింది నాకైతే. అండ్ ఇతనైతే చాలా ఫ్రెండ్లీ, వీడియో తీసుకుంటుంటే మేడం ఇలా తీయండి, నన్ను తీయండి అని చెప్పేసి అడుగుతూ ఉన్నాడు. యా, ఇక్కడితో బయట ప్లేసెస్ చూడడం అయిపోయింది. సో విల్లాని కొంచెం ఎక్స్ప్లోర్ చేద్దాము, ఎంజాయ్ చేద్దాము అని చెప్పేసి టైం కరెక్ట్గా 1 అవుతుంది. సో అందరం గ్యాదర్ అయి కూర్చున్నాం అక్కడ. సో ఇక్కడ మన సాంగ్ పాడుతున్న బ్రో మల్టీ టాలెంటెడ్ అని చెప్పేసి అనాలి. ఫన్, కామిక్ అండ్ సింగింగ్ అన్నీ. సో సాంగ్ పాడుతుంటే వీడియో అయితే రికార్డ్ చేశాను. అండ్ చాలా బాగా పాడాడు, చూడండి.
గైస్ అక్కడ పూల్ ఉంది, సో పూల్ కూడా ఎంజాయ్ చేద్దాము అని చెప్పేసి నైట్ కొంచెం ఒక 5 to 10 minutes స్పెండ్ చేసామన్నమాట. అండ్ ఫస్ట్ టైం అలా మేము పూల్లో వెళ్ళి ఎంజాయ్ చేయడం అనేది. హాయ్ గైస్, షీఈ్ నిషా అండ్ దిస్ బ్యూటిఫుల్ విల్లా ఓనర్ అండ్ షీఈ్ ఆల్సో బ్యూటిఫుల్. సో అది మౌర్య విల్లాస్, విల్లాస్ పేరు మౌర్య విల్లాస్. విల్ బి అండ్ షీ హాజ్ మల్టీ, ఆమెకి మల్టీ ప్రొఫెషన్. షీ ఈజ్ ఫార్మిస్ట్ అట్ ద సేమ్ టైమ్ రియల్ ఎస్టేట్ నడుపుతుంది. ఆ పక్కన ఉన్న విల్లాస్ కూడా ఆమె అంట. సో మీరు కూడా ఎప్పుడైనా లోనావాలా వచ్చినప్పుడు నిషా మౌర్య విల్లాస్ అని కొట్టండి, వచ్చేస్తుంది. అండ్ మీకు ఫోన్ నంబర్ కింద కాంటాక్ట్ అన్నమాట. అండ్ బ్యూటిఫుల్ విల్లా అట్ ది సేమ్ టైమ్ రీజనబుల్ ప్రైస్. సో యూ క్యాన్ విజిట్. బ్యూటిఫుల్ అంటే మీకు ఎటువంటి డిస్టర్బెన్స్ లేకుండా మొత్తం ఒక నేచర్ మధ్యలో ఎంజాయ్ చేస్తారు. తను ప్రొవైడ్ చేసే సర్వీస్ ఓవర్ ప్రొవైడ్ చేయరు. ఐ గెస్ 12 o'clock కూడా మాకు ఫుడ్ తెచ్చి ఇచ్చింది. సో అలా ఓకే బై గైస్, థాంక్ యూ. This is the Moria Villa. This is a very beautiful property. You come again and see all the nature is surrounding very beautiful. యా, ఒక ఫ్యామిలీ లైక్ మనం ఒక ఇంట్లో ఎలా అయితే ఫీలింగ్ ఉంటుందో సేమ్ మన హోమ్ ఫీల్ అయితే ఉందన్నమాట. షీఈ్ వెరీ ప్రెటీ అండ్ షీఈ్ సో కేరింగ్. థ్యాంక్స్ అ లాట్. యా, మొత్తానికైతే ట్రిప్ ఎండ్కి వచ్చేసింది. సో రిటర్న్ ట్రైన్లో జర్నీది కొన్ని క్లిప్పింగ్స్ అయితే తీసుకున్నాము. అండ్ ట్రిప్ మొత్తం ఒక ఎంజాయ్మెంట్. అంటే ఆ ట్రైన్ జర్నీ ఒక్కటి చాలా ఎంజాయ్ చేసామని చెప్పచ్చు. రొనాల్డ్ అండ్ ఫ్రెండ్స్ అయితే సూపర్ కామిక్ యాంగిల్ ఉంది. ఫుడ్ ఆర్డర్ చేసాము. సో ఇప్పుడే ఫుడ్ ఓపెన్ చేసి రొనాల్డ్ తింటున్నాడు. ఆయన ఎక్స్పీరియన్స్. మేము పూణే స్టేషన్ ఎక్కాము. పూణే స్టేషన్ ఎక్కగానే 5 నిమిషాల్లో హైదరాబాద్ వెళ్ళిపోవాలని ఉంది ఫ్రెండ్స్. 5 నిమిషాల ట్రైన్ తీసాడు. తిను, ఎలా ఉంది టేస్ట్? ఏం చెప్పాలి? దాల్ రైస్. దాల్ రైస్ లో దాల్ తక్కువ, ఎన్ని ఎక్కువ. ఇది చపాతీలు మిస్. ఇది హైలైట్ అసలు. మా దాంట్లో ఉప్పే మిస్ అయింది గురు. దాంట్లో ఉప్పే మిస్ అయింది. మీరు కావాలంటే లైవ్ గా చూడొచ్చు. మీది దాల్ రైస్. ఇక్కడ నాకు తినిపించడానికి ట్రై చేస్తున్నాడు. రైస్ అంతా కింద పడుతుంది. అతను మా ఆయన దాల్ రైస్ ఫేవరెట్ ఏడుస్తున్నాడు. అయ్యో నా దాల్ రైస్ పడుకుంటా. కొంచెం చార్జర్ రెడ్ కలర్ కదా అంటే వాటర్ బాటిల్ ఇచ్చిన